సౌత్ ఇండియాలోనే అతి తక్కువ ధరలకి రత్నాలనందించే ఏకైక సంస్థ 6JV. హాయ్ హలో వెల్కమ్ టు సుమన్ టీవీ పెట్స్. ఈరోజు నేను అమీన్పూర్ లేక్ దగ్గర ఉన్న SKM ఫార్మ్స్ దగ్గరికి వచ్చాను. మన అందరికీ పందెం కోళ్ళు అలాగే నాటుకోళ్ళు అంటే ఇంట్రెస్ట్ చాలా ఉంటుంది కదా. సో ఇక్కడ పందెం కోళ్ళు అనేవి ఉన్నాయి. సో పందెం కోళ్ళని ఎలా పెంచాలి, వాటికి ఎటువంటి ట్రైనింగ్ ఇవ్వాలి, వాటికి ఎటువంటి ఫుడ్ ఇవ్వాలి అనేది తెలుసుకుందాము. ఇక్కడ మేకలు, కోళ్ళు, పందెం కోళ్ళు సేల్స్కి ఉన్నాయి. సో వాటి కాస్ట్ ఎంత ఉంది, వాటి గురించి సంబంధించిన అన్ని విషయాలను కూడా మనం తెలుసుకుందాము. పదండి. హాయ్ ముజాహిద్ గారు, ఎలా ఉన్నారు? ఓకే, ఫస్ట్ ఆఫ్ ఆల్ కోల్డ్ అయితే చాలా ఉన్నాయి. అసలు ఈ బిజినెస్ స్టార్ట్ చేయాలని మీకు ఎందుకు అనిపించింది? మేడం, బై ద వే చెప్పాలంటే నేను స్పోర్ట్స్ పర్సన్ ని. నేను కిక్ బాక్సింగ్ నేర్పిస్తాను చందనార్ పిజ్జా స్టేడియంలో. అయితే ఒక హెల్దీ ఫుడ్ తినాలి, మేము జిమ్ చేసేటోళ్ళు ఎప్పుడైనా ఒక ఎగ్ తినాలని ఒక హోప్ ఉంటుంది మాకు. ఎగ్ తినాలంటే పోతాం, బ్రౌన్ ఎగ్సే దొరుకుతుంది. ఏదైనా దొరకాలంటే ప్యూర్ ఎగ్స్ దొరకాలంటే ఏం చేయాలంటే మేము చిన్నప్పటి నుంచి పల్లెటూరులో పెరిగిన వాళ్ళమే. అయితే ఇలా ఏం చేయాలన్న ఆలోచనతోని ఒక కోళ్ళు పెంచడం జరిగింది మేడం. స్టార్టింగ్ లో ఏం జరిగిందంటే పెద్ద కోళ్ళు అంటే జాతి కోళ్ళు, ఇవన్నీ భీమవరం జాతి కోళ్ళు. నేను ఫలానా రవివర్మ అని అతని దగ్గర జాతి కోళ్ళు పిల్లలు తీసుకున్నాం, ఒక 100 పిల్లలతో స్టార్ట్ చేసినాం. డే 1 నుంచి స్టార్ట్ చేసినాం. అవి పెద్దగా అయిన తర్వాత అవి ఎట్లా పెంచాలనేది డే బై డే మేము తెలుసుకొని నేర్చుకున్నాము. వీటికి రోగాలు అంటే మేడం, మ్యాక్సిమం రోగాలు చూడండి, చిన్నప్పుడు కొన్ని వ్యాక్సిన్స్ వేసుకోవాలి. ఆ 5 వ్యాక్సిన్స్ వేసుకుంటే సరిపోతుంది. వ్యాక్సిన్స్ అంటే ఇప్పుడు మనం లసోటా, గంబోరా, ఫోల్ఫాక్స్ అలాంటి మందులు వ్యాక్సిన్స్ స్టార్ట్ చేసుకుని కంపల్సరీ వేసుకోవాలి మేడం. ఎందుకంటే మనము ఫ్రీ రేంజ్ అన్నప్పుడు కొన్ని రోగాలు వస్తాయి, కొన్ని రోగాలు రావు అనమాట. ముందు జాగ్రత్తలోనే మనము ఒక వ్యాక్సిన్ ఒక 1 మంత్ మనం వాడుకుంటే సరిపోతుంది. అన్ని కోళ్ళు ఒక దగ్గర ఉండడం వల్ల ఏమైనా ప్రాబ్లమ్స్ వస్తాయని వేయాల్సి వస్తుంది. నెక్స్ట్ మేము ఒక నెల రోజులు బ్రీడింగ్ చేస్తాము. నెల రోజులు బ్రీడింగ్ చేసిన తర్వాత చుట్టూ ఒక 10x10 రూమ్ అంతా సైజ్ తీసుకొని కోళ్ళు పెంచుతాం అనమాట. తర్వాత ఒక నెల తర్వాత బయటకి ఇచ్చేస్తాం. అయితే కొన్ని లోపల ఉన్నాయి, కొన్ని బయట ఉన్నాయి కదా, వాటికి వీటికి అదే మేడం. అయితే ఇక్కడ మేము పెద్ద జాతి కోళ్ళు పెట్టిన తర్వాత డిఫరెన్స్ ఏం వచ్చిందంటే చుట్టుపక్కల విలాస్ ఉన్నాయి, మొత్తం ఇండిపెండెంట్ హౌసెస్, విలాస్ చాలా ఉన్నాయి అనమాట. అయితే వాళ్ళు ఏమంటారు అంటే కోళ్ళు అమ్ముతారా, ఎగ్స్ అమ్ముతారా అని చెప్పి ఊకే వచ్చి మాకు టార్చర్ చేసేది. అరే పెట్టుకుంది మన కోసం, మన హెల్త్ కోసం పెట్టుకున్నాం. అందరు జనాలు అడుగుతుంటే ఒక ఆర్గానిక్ ఫామ్ ఏదైనా పెట్టాలి అనే ఆలోచనతో ఎట్లయినా తోట ఉంది, 2.5 ఎకరాలు ఇది పెడదామని చెప్పి ఏం చేసినామంటే తెలంగాణలో నాటుకోళ్ళు అని దొరికినాయి అనమాట. అవి తెచ్చి పెంచడం జరిగింది. అవి 2 కలిపేసరికి ఏమవుతున్నాయంటే అవి చిన్నవి, వీటి తోకలు పొడి చేయడము, వీటి వెహికల్ వీకేయడం అలాంటిది జరిగినాయి చాలా. అందుకోసం ఏం చేసినా అంటే వీటికి సపరేట్ వేసి పెంచడం జరుగుతుంది. ఆల్రెడీ మీరు చూసి ఉంటారు, సైడ్ నుంచి కూడా వీటికి సెక్షన్ వేరే ఉంటుంది. దీని సెక్షన్ అవి అన్ని వదిలితే ఆ పక్క తిరుగుతాయి, ఇవేమో ఈ పక్క తిరుగుతాయి. ట్రైనింగ్ అయితే మేము ట్రైనింగ్ కూడా మామూలుగా చిన్న వెయిట్ గా ట్రైనింగ్ ఇస్తాం అనమాట. ఆకుకూరలు అన్ని తీసుకొచ్చి చెట్లకు కట్టేస్తాం. అవేమో ఎగిరి తిని కొంచెం దృఢంగా తయారవుతాయి. ఈ కోళ్ళన్నీ రాత్రి అక్కడ ఇంకో షెడ్ ఉంది, ఆ షెడ్ లో పోయి రాత్రి అవి అక్కడ పడుకుంటాయి. ఇవన్నీ పందెం కోళ్ళు అనమాట. వీటిలో కూడా బ్రీడ్స్ 2-3 రకాలు ఉన్నాయి, నాకు తెలిసిన మటుకు చాలా బ్రీడ్స్ ఉంటాయి. కానీ మెయిన్గా వచ్చేది మెట్టు వాటం అని, రిచ్ వాటం అని. కలర్ని అయితే కోడిన కలర్ని బట్టి కలర్ మారుతూ ఉంటుంది అనమాట. ఇప్పుడు సపోజ్ ఇప్పుడు ఉన్న కలర్ను 5 నెలల కోళ్ళు, ఇవి సంవత్సరం అయ్యేసరికి కలర్ మారిపోతుంది. ఆ కలర్ ఇప్పుడు ఈరోజు కోడి కాక అనేది రేపు కాకిడేగా కావచ్చు, దాని మీద చిన్న ఈక వచ్చినా, తెల్ల ఈక వచ్చినా ఆ కలర్ మారిపోతుంది కోడికి. ఫుడ్ ఎలా పెడుతున్నారండి? ఫుడ్ మేడం, మార్నింగ్ వచ్చేసి పందెం కోళ్ళకు ఒక 100 ఎగ్స్, ఇవి దాదాపు 100 కోళ్ళు ఉంటాయి. 100 ఎగ్స్ ఉడకబెట్టి వీటికి వేసేస్తాము. ఇవి ఎగ్సే తింటాయి. ఎందుకంటే పందానికి కొన్ని ఒక నెల రోజులు వాడుతూ ఉంటాం, నెల గ్యాప్ ఇచ్చి ఒక నెల రోజులు గుడ్లు వాడతాం మనము. దీని తర్వాత వీటికైతే తెలంగాణకైతే
ఆకుకూరలు వేస్తాం, ఓకే. క్యాబేజ్ ఆకని టమాటాలని కూరగాయలు ఏ కూరగాయలైనా మార్కెట్ మాకు దగ్గరే. పోయి సాయంత్రం పూట ఆకుకూరలు తీసుకొచ్చేస్తాం. ఓకే. పొద్దున వచ్చేసి వడ్లు రాగులు సజ్జలని అన్ని కోళ్ళకు రెండు కోళ్ళకి వేస్తాము. ఓకే. వాటర్ అయితే బెల్లం వాటర్ ఇస్తాము. బెల్లం వాటర్ ఎందుకు కాల్షియము లివర్ టానిక్ లాగా పనిచేస్తుంది కాబట్టి మనము నీళ్ళు వచ్చేసి ప్రత్యేకంగా బెల్లం వాటర్ ఇస్తాము. అన్నిటికీ బెల్లం వాటర్ ఇస్తాం మేడం. ఏమన్నా చిన్న రోగాలు ఏమైనా వస్తున్నట్టయితే మాకు ఎల్లుల్లి వాటర్ ఉంటుంది. ఎల్లుల్లి వాటర్ అల్లం వాటర్ దంచేసి వీటికి ఎల్లుల్లి వాటర్ ఇవ్వడం జరుగుతుంది. ఇన్ని కోడుల్లో మీకు ఐడెంటిఫై చేయడానికి ఎలా కుదిరిద్ది? వీటికి హెల్త్ బాగుందా లేదా, ఏమైనా ఇంజురీ అయ్యిందా అని కానీ ఇట్లా? మేడం హెల్త్ ఇష్యూస్ అంటే ఇప్పుడు మనకు సపోజ్ ఉదాహరణ మనం తీసుకుంటే మనకు గిట్ట జ్వరం వస్తే మనం డల్గా కూర్చుంటాం, ఎక్కడికి మనం జరగము, అట్లనే కూర్చుని ఉంటాం. ఎందుకు కూర్చున్నామంటే ఎవరో జ్వరం వచ్చింది అని చెప్తాం. ఈ కోళ్ళు కూడా చెప్పలేవు, కాకపోతే స్పష్టంగా మనకు తెలిసిపోతుంది. ఎట్లా అంటే మన రోగం వచ్చింది అనుకోండి ఇట్లనే ముద్ద కూర్చోవడం, ఆల్రెడీ జాలీలో ఉన్నాయి కొన్ని. బయట మన రోగం వచ్చింది అనుకోండి అది ఇట్లనే కూర్చుంటే జరగదు అనమాట. దాన్ని మనం పట్టుకొని ఫస్ట్ ఏం రోగం వచ్చింది దానికి, అంటే ఎటువంటి వైరస్ అటాక్ అయింది అని దాన్ని పరీక్షిస్తాం అనమాట. చూసి దానికి సపోజ్ లివర్ ప్రాబ్లం అంటే లోపల దాన అరగదు, అప్పుడు లివర్ టానిక్ అన్నప్పుడు మనం బెల్లం వాటర్ ఇస్తాం. సపరేట్గా దానికి ఏంటంటే తౌడు అన్నం పెడతాం అనమాట, తొందరగా డైజెస్ట్ అవ్వడానికి. వేరే కోడికి కన్ను వాస్తాయి, దానికి మనం కొరేజా అంటాం. ఆ కొరేజా వచ్చినప్పుడు దానికి ఇంజెక్షన్ మెడిసిన్ లేకపోతే మనము ఈ ఎల్లుల్లి వాటర్ అన్నాం కదా, ఎల్లుల్లి వాటర్ దాపుతాము. ఇంకా ఏమేమి డిఫరెంట్ టైప్స్ ఏమైనా ఉన్నాయా ప్రెసెంట్ మన దగ్గర? ఆంధ్ర తెలంగాణలో మన దగ్గర మేడం ఆంధ్ర కోళ్ళు మనం బయట తిరిగేటివి ఆంధ్ర కోడి అంటాం, ఆసీలు అంటారు. కొందరేమో మెట్టువాటం అనే జాతి వేరే అవుతుంది. ఇప్పుడు సపోజ్ ఇప్పుడు ఈ కోళ్ళను మనం కలర్ ఇప్పుడే గుర్తుపట్టలేకపోతాం, కొన్ని కలర్లు గుర్తుపట్టచ్చు. సపోజ్ ఇప్పుడు ఉంది తెలంగాణ కోడి, ఆంధ్ర కోడి. తెలంగాణ కోడి అనేది ఏంటంటే చిన్నగా ఉంటుంది, 1.5 కిలోల లోపే వెయిట్ వస్తుంది. ఆంధ్ర అయితేనేమో 3 కిలోల దాకా పోతుంది, ఎందుకంటే అది పందెం కోడి కాబట్టి. సపోజ్ ఇప్పుడు చూడండి పందెం కోడి కావాలంటారు ఎవరైనా, పందెం కోడి మనం ఆ రేటుకి అమ్మలేము. అందుకోసం ఏం చేస్తామంటే తెలంగాణ కోడి తెచ్చి వాళ్ళకు సేల్ చేయడం జరుగుతుంది. పందెం కోళ్ళు వెయిట్ ఎంత ఉంటాయి మాక్సిమం మేడం? పందెం కోడి చూడండి 2 కిలోల నుంచి 5 కిలోల దాకా పోతుంది. ఇవి నార్మల్ గా లోపల పెరుగుతున్నవి అవి 1.5 కిలోల నుంచి 2 కిలోల లోపే ఉంటాయి. అవి మాక్సిమం 1 కిలో 200 గ్రామ్స్ నుంచి 1 కిలో 300 గ్రామ్స్ లోపే ఉంటుంది. అది కస్టమర్స్ వేటికి ఎక్కువ ఇంట్రెస్ట్ చూపిస్తారు, పందెం కోళ్ళ లేదంటే? మేడం ఇప్పుడు ఇంట్లో ఒక వారంలో ఒకసారి నాటుకోడి తినాలనుకున్నప్పుడు ఒక 5 మెంబర్స్ ఉన్నారనుకోండి, ఒక్కొక్క వెయిట్ కావాలి. అప్పుడు మాకు అడుగుతారు, మాకు వెయిట్ ఉన్న కోడి కావాలంటే పందెం కోళ్ళలో ఈ కోళ్ళనే మాకు పనికిరాని ఉంటాయి కొన్ని, అంటే కొన్ని ఏలు వంకరను లేకపోతే అది ఫైట్ చేసే స్కిల్స్ దానికి ఉండవు, అవి మేము సపరేట్ చేసేసుకుని దాంట్లోనే అమ్ముతాం. టేస్ట్ ఏమైనా డిఫరెన్స్ ఉంటుందా ఈ బయట ఉన్న పందెం కోళ్ళకి లోపల ఉన్న నార్మల్ ఆంధ్ర తెలంగాణ కోళ్ళకి? టేస్ట్ అయితే కొంచెం బయట కోడి ఏదైనా ఒకటే మేడం, టేస్ట్ అనేది మనం ఇచ్చే ఫీడ్ లో ఉంటుంది. మనం ఆకుకూరలు కూరగాయలు పురుగు పుట్ర తిన్న కోడి టేస్టే వేరు, రెండు సేమ్ ఉంటాయి టేస్ట్. కాకపోతే ఈ ముక్క అనేది కొంచెం గట్టిగాను మటన్ లాగా ముక్కలు ఎక్కువ ఉంటాయి. తెలంగాణ దాంట్లో ముక్కలు తక్కువ బొక్కలు ఎక్కువ ఉంటాయి. పందెం కోళ్ళు అంటున్నారు కదా, మీరు ఏమైనా ట్రైనింగ్ కూడా ఇస్తూ ఉంటారా? ట్రైనింగ్ అంటే మేడం మామూలుగా మేము వేసుకోవడానికి మేము ట్రైనింగ్ ఇచ్చుకుంటాము. ఇక అందరికి ట్రైనింగ్ ఇచ్చి ఆ కోడిని మేము సేల్ చేయాలంటే ఎవరు అంత రేట్ పెట్టరు. ఇప్పుడు మా కోడి రేట్ వచ్చేసి ఈ ఏజ్ ప్రకారంగా మేము ప్రతి డిసెంబర్లో మేము కోళ్ళు అమ్మేస్తాము. ఒక కోడి 15,000 నుంచి 25,000 దాకా మేము సేల్ చేసుకుంటాం. తీసుకుపోయిన వాళ్ళు బయర్స్ ఏం చేస్తారంటే తీసుకుపోయి వీటికి ట్రైనింగ్ ఇచ్చి అవి ఎక్కువ రేటుకు అమ్ముకుంటారు. ఇంకా గిన్నె కోళ్ళు, అదే చీమ కోళ్ళు అవి అంటారు కదా, అవి కూడా ఉన్నాయా? చీమ కోళ్ళు ఉన్నాయి మేడం, కాకపోతే ప్రస్తుతానికి అవి మనకు కనబడవు, ఎందుకంటే అవి మొత్తం లోపల మేస్తాయి. అది ఏంటంటే బై ఛాన్స్ ఎవరికైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళకే మేము అది సేల్ చేస్తాము. కావాలన్నప్పుడు 1 డే బిఫోర్ చెప్పాలి, ఎందుకంటే చెట్లకి పడుకుంటాయి. అది ఏ చెట్టు మీద ఉందని చెప్పి రాత్రంతా మేము ఎత్తుక్కొని పట్టుకోవాల్సి వస్తున్న టైంలు చాలా ఉన్నాయి. ఇంకా మిగతాది టర్కీ కోడి ఒకటి ఉన్నది, అవి మేము తెచ్చుకునే 4. ఆ 4లో 2 సేల్ చేసాం, 2 మా దగ్గర ఉన్నాయి. టర్కీ కోళ్ళు మేల్ ఫీమేల్ రెండు ఉన్నాయా? అవును మేడం, మేల్ ఫీమేలే అమ్మినాము. ఇప్పుడు మా దగ్గర కూడా మేల్ ఫీమేలే ఉంది. అది చూడడానికి కొంచెం భయం డిఫరెంట్ గా ఉంది, ప్లస్ భయం వేస్తుంది. పొడుస్తుందా అది? పొడుస్తుంది మేడం. కొత్త వాళ్ళు ఎవరైనా వస్తే వాళ్ళ ఎంబడే తిరుగుతుంది, తిరిగితే ఛాన్స్ దొరకంగానే అది కొడుతుంది. అయితే మేము జాగ్రత్తగా ఉండాలన్నమాట. ఇంత ప్లేస్ ఉంది కదా, ఇవన్నీ మరి ఎగ్స్ పెడితే అవి తీసుకోవడానికి ఎలా అండి? ఉన్నాయి మేడం, నేను ఆల్రెడీ స్టార్టింగ్ మీకు చెప్పాను,
నేను కిక్ బాక్సింగ్ నేర్పిస్తానని. నా స్టూడెంట్స్ ఖాళీగా ఉన్న టైంలో వాళ్ళు పొద్దున 1 గంట, సాయంత్రం 1 గంట నాతో హెల్ప్ చేస్తారు. వాళ్ళే ఇప్పుడు బుట్టలు ఉన్నాయి లోపల, ఆ బుట్టలలో టైర్లలో ఆల్రెడీ కింద ఉన్నాయి. అవిట్లలో గుడ్లు పెట్టంగానే మార్నింగ్ ఒకసారి, ఆఫ్టర్నూన్ ఒకసారి కలెక్ట్ చేసుకుంటారు. కలెక్ట్ చేసుకున్న తర్వాత మేము నెక్స్ట్ డే అవి సేల్ చేసేస్తాం. ఓకే. ఈ ప్లేస్ ఏంటండి? వీటి కోసం సెపరేట్ గా మీరు కావాలని తీసుకున్నారా లేదంటే? లేదు మేడం, ఇది ఎట్లా అంటే మాకు ఈ ఓనర్ కూడా చాలా మంచోడు. మేము లీజుకి తీసుకున్నాం ఇది. దాదాపుగా ఇది తీసుకొని 4 years అవుతుంది. ఫస్ట్ తీసుకుని మ్యాంగో గార్డెన్స్ కోసం అని తీసుకొని మా పర్పస్ కోసం తీసుకున్నాము. ఇక ఆర్గానిక్ ఎక్కడ లేదు, ఒక ఆర్గానిక్ ఫామ్ ఎక్కడ లేదు అని ఒక ఆలోచనతోని ఈ ఆర్గానిక్ ఫామ్ మేము పెట్టడం జరిగింది. జస్ట్ ఫామ్ అనుకోకూడదు, ఇది సేమ్ విలేజ్లో ఎలా పెరుగుతాయి కోళ్ళు ఆ రకంగా పెంచాలని ఒక ఉద్దేశంతో ఈ ఫామ్ రన్ అవుతుంది మాకు. ఓకే. ప్లేస్ కూడా చక్కగా విలేజ్ అట్మాస్ఫియరే ఉంది. అంతా ఈ కోళ్ళని తిరగడానికి కూడా చాలా స్పేషియస్గా బాగుంది గార్డెన్లో. అయితే ఇంకా కోళ్ళైనా ఇంకా మేకలు అవి కూడా కనిపిస్తున్నాయి. అవి మేడం మేకలు కూడా మేము పెట్టుకోవడం జరిగింది. ఏంటంటే మేడం, మేకలు ఇంత ప్లేస్లో ఉంది, కాలిపీలి గడ్డి పెరుగుతుంది, వీటిని తీయాలి అంటే జనం మళ్ళా లేబర్ని పెట్టుకొని క్లీన్ చేసే పని చాలా రోజులు వచ్చింది. రీసెంట్గా నేను 2 years కిందనే మేకలు పెట్టాను. ఆ మేకలు పెట్టడం వల్ల అవి పని చేసి పెడుతున్నాయి మాకు. దానివల్ల దాంతో కూడా మనకు రెన్యూ జనరేట్ అవుతుంది. దాదాపుగా ఒక 30 నుంచి 40 మేకలు ఉంటాయి, ఒక 4-5 గొర్రెలు ఉన్నాయి మేడం. ఓకే. అయితే ఇప్పుడు ఈ కోళ్ళని మీరు హోటల్స్కి, రెస్టారెంట్స్కి అలా ఇస్తారా లేదంటే నార్మల్గా బయట రీటైల్గా మాత్రమే ఉంటుందండి? రీటైల్ ఇవ్వచ్చు మేడం. రీటైల్ వాళ్ళు 300కి అడుగుతారు. నేను దాదాపుగా అది 800కి కేజీ నేను ఇక్కడే అమ్ముతున్నాను. ఎందుకు అంటే నాకు ఫ్రీ రేంజ్ ఉంది. కాకపోతే బయట కూడా నేను వారానికి ఒక 50 హెన్స్ నేను అమ్ముకోగలుగుతాను. అది చాలు మనకు. హోటల్స్కి ఇవ్వాలంటే లార్జ్గా మేము పెంచాల్సి వస్తుంది. పక్కన మళ్ళీ చుట్టుపక్కల కాలనీ ఉంది కాబట్టి వాళ్ళకి వాసన పోవద్దు, మనకు కూడా వాళ్ళు ఒక మాట అనకూడదని తక్కువ స్టాజ్లో మాకు దాదాపు చూస్తుండొచ్చు 200 నుంచి 400 కోళ్ళ లోపే ఉంటాయి. ఇవి పెరిగే కొద్దీ మళ్ళీ పిల్లలు పొదుగు పెట్టడం కూడా ఇక్కడే పొదుగు పెడతారా? మాక్సిమం పందెం కోళ్ళకి అయితే కోళ్ళ కిందే పొదిగేస్తాము. పూరి కోళ్ళు ఉన్నాయి కాబట్టి ఆ పూరి కోళ్ళ కిందే వేసుకుంటాము. పెద్ద జాతి అయితే పెద్ద ఇప్పుడు సపోజ్ తెలంగాణ అయితేనేమో మిషన్కి ఇచ్చేస్తాము. యాక్షన్ మిషన్కి ఇచ్చేసుకొని అవి పిల్లలు తీసుకొని ఆ రూమ్లో సపరేట్గా బ్రూడింగ్ చేసుకుంటాం ఒక 1 నెల రోజులు. తర్వాత మళ్ళీ ఫ్రీ రేంజ్ వదిలేస్తాం. అంటే ఒకే టైంలో జనరేట్ చేసుకుంటారా లేదంటే? లేదు మేడం, టైం పీరియడ్ ఏమైనా ఉందా? టైం పీరియడ్ అంటే మేడం ఇప్పుడు మ్యాక్సిమం నేను చెప్పాను మీకు, ఇట్లా 100 కోళ్ళే మేము పెడతాం. ఈ మంత్ దాటి తర్వాత ఇంకొక మంత్ ఇంకొక 100 అంటే సైకిలింగ్ లాగా పోవాలి. 100 మేము సేల్ చేసుకుంటాం. అందుకోసం ఏంటంటే ఎక్కువ పెట్టుకుంటే కూడా మళ్ళీ పిల్లలు సేల్ చేయాలంటే కూడా ఇబ్బంది. ఎవరికైనా పిల్లలు కావాలంటే 1 month బిఫోర్ తీసుకొని బయట ఎగ్స్ సేల్ ఆపేస్తాము. ఎక్సెల్ ఆపేసుకొని ఈ ఎక్సే మనం బయట మిషన్కి ఇచ్చుకొని అవే పిల్లలు మనం బయట ఎవరికైనా సేల్ చేసుకుంటాం. ఇందాక మీరు నాతో మాట్లాడేటప్పుడు డిసెంబర్లో ఒకేసారి సేల్స్ పెడతామన్నారు కదా, దాని గురించి ఒకసారి చెప్తారా? డిసెంబర్లో చూడండి మేడం, మనకు సంక్రాంతి జనవరిలో మనకు సంక్రాంతి వస్తుంది. అందరికి ప్రతి రోజు మనం సంక్రాంతికే కోళ్ళు టార్గెట్ పెట్టుకుంటారు. మన కోళ్ళు 1 year దాకా మన దగ్గర ఉంటాయి. డిసెంబర్లో వాళ్ళకి ఇస్తే వాళ్ళు తీసుకుపోయి ఏం చేస్తారంటే వీటికి బలాలు ఇచ్చుకుంటారు. బలాలు అంటే సపోజ్ వాళ్ళు హెల్తీ ఫుడ్ ఇవ్వడము. ఇప్పుడు మేము ఆల్రెడీ పందానికి రెడీ చేస్తారనమాట. మేము ఎట్లా ఇప్పుడు వీక్లీ 1 నుంచి 1 week మొత్తం, మంత్లో 1 week మొత్తం ఎక్సే ఇస్తాం. ఎవ్రీ మంత్లో 1 week మనం ఎక్స్ ఇస్తాం. వీటికి బలం మనకు సరిపోదు. వాళ్ళు తీసుకుపోయి ఏం చేస్తారంటే మటన్ అని, కీమా అని, ఎగ్స్ అని, ప్రోటీన్స్ వాళ్ళు ఎక్కువ ఇచ్చుకొని వారానికి ఒకసారి తప్ని వేసుకుంటారు. తప్ని అంటే కోడికి కొంచెం ఫైట్ చేయించుకోవడం. అది వీటికి కొంచెం ట్రైనింగ్ లాగా వీటికి వాళ్ళు ఇచ్చుకుంటారు. అందుకోసం డిసెంబర్ 1st week మేము అమ్మేస్తాం. ఇందులో ఇప్పుడు బయట ఉన్న పందెం కోడుల్లో డిఫరెంట్ కోళ్ళు ఉన్నాయి కదా, వాటి జాతిని బట్టి ఏమైనా కాస్ట్ మారుతూ ఉంటుందా? జాతిని బట్టి కాదు మేడం, వీటికి వాటాలు బట్టి మనం రేట్ మారుస్తాము. జాతి అంటే ఇప్పుడు మనకు ఉన్న జాతి మెట్టు వాటం అంటారు, అది కూడా పెద్ద జాతి భీమవరం కోడి అని అంటారు. వీటి జాతులు అంటే ఇప్పుడు ఇంతకు ముందు ఉన్నదంతా భీమవరం మెట్టు వాటము, రిచ్ వాటాలని సేల్ చేసుకుంటున్నారు అందరూ. బై ద వే ఇప్పుడు మనం ఏంటంటే కలర్ని బట్టి రేట్ మారుతుంది. మెయిన్ ఇంపార్టెంట్ ఏంటంటే కలర్. ఆ కలర్ని బట్టి
బాడీ షేప్ని బట్టి రేటు ఎక్కువ తక్కువ అవుతుంది. ఓకే. అంటే నాటుకోళ్ళు అనగానే చాలా మంది ఇంట్రెస్ట్ ఎక్కువ చూపిస్తూ ఉంటారు. సో ఎంత దూరం నుండి ఇక్కడికి వస్తారండి? స్పెషల్‌గా మాకు నాటుకోళ్ళు కావాలి మీవి అని చెప్పి వచ్చేవాళ్ళు ఉన్నారా కస్టమర్స్? చాలా మంది ఉన్నారు మేడం. ఓకే. మేబీ చూడండి, నాకు ఇక్కడ 50 కిలోమీటర్స్ సరౌండ్ అందరూ వస్తారు. ఓకే. అది మౌత్ టాక్ ఎక్కువ ఉంది. ఇప్పుడు మీ ఛానల్ వల్ల మాకు ఇంకా పబ్లిసిటీ అవుతుందని మేము చాలా ఆశపడుతున్నాము. ఓకే. ఎక్స్‌పెక్టేషన్ ఎక్కువ తప్పకుండా అవుద్దండి. పెట్టుకున్నాము. 99% మేడం, మాకు గ్రూప్స్ చాలా ఉన్నాయి. ఓకే. మేము కిక్ బాక్సింగ్ నేర్పిస్తాం కాబట్టి స్టూడెంట్స్ అలా షేర్ చేసుకుంటూ పోతూ ఉన్నారు. ఓకే. దాన్ని బట్టి మనకు సేలింగ్ ఎక్కువ ఉంది. 100 రూపీస్ కూడా మనము ఒక కేజీ మీద బయట కన్నా 100 రూపీస్ ఎక్కువ పెట్టుకున్నా సేల్ అవుతుంది. కానీ మేము 800 రూపీస్ పెట్టినాం. ఒక కేజీ 800 రూపీస్. ఓకే. ప్రెజెంట్ అయితే సంక్రాంతి టైంలో మాత్రం ఆంధ్ర నుంచి కూడా ఇక్కడికి వచ్చి తీసుకుంటారా? అవును మేడం. అది ఆంధ్ర నుంచి వచ్చేది ఓన్లీ పందెం కోళ్ళ కోసమే వస్తారు. ఓకే. ఎందుకంటే మనం తక్కువలో అమ్ముతున్నాం కాబట్టి. రేట్ అనేది బడ్జెట్ తక్కువ ఉంది. బాడీ షేపులు బాగుంటాయి. ఓకే. కోడి ఇప్పుడు మనకు వచ్చేసి 4 మంత్స్ కోళ్ళు ఇవన్నీ. ఇప్పుడు మీరు బయట వీడియోలో చూస్తున్నాయి, ఇవన్నీ మీరు చూస్తున్నాయి. ఈ 4 మంత్స్ కోడి హెన్స్ ఇవన్నీ. ఓకే. ఇప్పుడు ఇంకా మనకు 4 మంత్స్ అబోవ్ ఉన్నాయి. ఓకే. ప్రెజెంట్ పిల్లలు ఉన్నాయి కదా? ఉన్నాయి మేడం. పిల్లలు ఉన్నాయి. అవి ఏంటంటే ఓన్లీ మన నాటుకోళ్ళు అవి. ఓకే. ఇవి వచ్చేసి పందెం కోళ్ళు బ్యాచ్, ఇంకో బ్యాచ్ అవతల ఉంది. ఆ బ్యాచ్ అని ఇక్కడికి కలపము. ఎందుకంటే అవి దాదాపుగా 6 నెలల పిల్లలు అవి. ఓకే. 6 నెలలు మనం ఇలా కలపొద్దు. 6 నెలలు 3 నెలలు మనం కలపొద్దు అన్నమాట. ఎందుకంటే దానివల్ల వేరే డిసీజ్ వస్తాయి, లేకపోతే కోల్డ్ ఈకలు విక్కుంటాయి. ఓకే. ఎగ్స్ ఎంత ఉంటాయండి ప్రైస్? రోజు అవైలబుల్లో ఉంటాయి ఎగ్స్ అసలు? ఎగ్స్ రోజు అవైలబుల్ ఉంటాయి మేడం. మాకు రోజుకి వచ్చేసి 300 ఎగ్స్ వస్తాయి. 300 ఎగ్స్లో మేము దాన్ని గ్రేడింగ్ చేసుకుంటాం. పిల్లలు ఏవి పుడితే అవన్నీ సపరేట్ చేసుకుంటాం. ఏవి పిల్లలు కావని అవన్నీ మేము బయట సేల్ చేసేస్తూ ఉంటాం. ఎందుకంటే షేప్ అవుట్ ఉంటాయి అవి. షేప్ అవుట్ ఉన్న ఎగ్స్ పిల్లలు తీయవని ఒక మనకు టాక్ ఉండిపోయింది. అది అట్లానే పెట్టి అమ్మేస్తూ ఉంటాం. గిన్నె కోళ్ళు, అదే చీమ కోళ్ళు ఉన్నాయి కదా, వాటి ఎగ్స్ ఏమైనా డిఫరెన్స్ తెలుస్తుందా? అన్ని కలిసిపోయి ఉంటాయా? 100% డిఫరెంట్ ఉంటుంది మేడం. ఓకే. దానికి ఎగ్స్ కూడా షేపే వేరే ఉంటుంది. ఓకే. కింద సువ్వ వచ్చి పైన కొంచెం రౌండ్ షేప్ వేరే ఉంటుంది. ఎట్లా అంటే మనం బొంగరం ఉంటుంది కదా, ఆ టైప్ లో కనిపిస్తాయి ఎగ్స్. చిన్నగా ఉంటాయి. కలర్ కూడా లైట్ గా డిఫరెన్స్ కనిపించేస్తుంది. ఆ గుడ్డు ఈ గుడ్డు మనం చేత పట్టుకుంటే డిఫరెన్స్ కనిపించేస్తుంది. ప్రోటీన్స్, దాని నుండి వచ్చే ప్రోటీన్స్ ఏమైనా డిఫరెన్స్ ఉంటుందా హెల్త్ కి? దీనికంటే అది మంచిదని కానీ అలా ఏమైనా ఉంటుందా? ఉంటుంది మేడం. ఈ కోడి కన్నా చీమ కోడి గుడ్డు ప్రోటీన్స్ ఎక్కువ ఉంటాయి. చీమ కోడి కన్నా కడక్నాథ్ ఎగ్స్ ఇంకా ఎక్కువ ప్రోటీన్స్ ఉంటాయి. కాకపోతే ఈ ప్రోటీన్ మనం అవి దొరకవు కాబట్టి అందరు ఇవే తింటారు. మళ్ళీ ఆ కోడి అంటే చీమ కోడి గుడ్డ అని ఒక అపోహ వాళ్ళకి అట్లా ఉండిపోతుంది కాబట్టి అది ఎక్కువ తినరు. ఓకే. అయితే ఇప్పుడు ఫ్యూచర్లో రెస్టారెంట్స్ కానీ అట్లా మీకు ఏదైనా ఆఫర్ వస్తే మీరు అది కూడా ఎక్స్పాండ్ చేసే ఛాన్స్ ఏమైనా ఉందా? లేదు మేడం, అంత లాంగ్ మేము ఎప్పుడు ఆలోచించలేదు. ఓకే. ఎందుకంటే అంత లాంగ్ వెళ్ళకపోవడం ఏంటంటే నాకు చుట్టుపక్కల విల్లాస్ ఉన్నాయి కాబట్టి అది స్మెల్ పోతే మళ్ళీ వాళ్ళకి ఇబ్బంది, నాకు ఇబ్బంది కాబట్టి ఇప్పటిదాకా అదైతే ఆ అవకాశం మై థాట్ అయితే రాలేదు. ఎందుకంటే మేము డైలీ వీక్లీ మేము 100 to 50 హెన్స్ అయితే మనకి ఈజీగా వెళ్ళిపోతూ ఉంటాయి. ఇప్పుడు ఈ 2 monthsలో ఇవన్నీ ఫినిష్ అయిపోతాయి. మళ్ళీ ఇంకో 2 monthsలో మళ్ళీ పిల్లలు వెళ్తాయి. అవి సైక్లింగ్ మాకు బాగుంది కాబట్టి హోటల్కి రెస్టారెంట్స్కి వెళ్ళాలంటే లాగ్ స్టైల్ కావాలి. మళ్ళీ అమౌంట్ కూడా తక్కువగా అడుగుతారు. అవి మనం చేసుకోవాలంటే మనకు మ్యాచ్ కాదు మేడం అది. అయితే మీకు కంప్లీట్ సాటిస్ఫాక్షన్తో అయితే ఉన్నారు. మంచి విలేజ్ అట్మాస్ఫియర్లో కోళ్ళన్నీ పెట్టేసి ఎలా అనిపిస్తూ ఉంటుందండి? మేము మాకైతే ఈ పచ్చదనంలో ఈ సిటీలో ఉండడం మాకు చాలా ఆనందంగా ఉంది. అది కూడా సిటీకి చాలా దగ్గర, ఒక 5 minutes పోతే మాకు సిటీ దగ్గరే. కాబట్టి ఈ పచ్చదనంలో ఉండడం చాలా మంచిది మేడం. మేము మార్నింగ్ 10కి వస్తాను, ఆఫ్టర్నూన్ 4 దాకా ఈడనే ఉంటాను. 4 తర్వాత మళ్ళీ మేము క్లాసెస్కి మా పనులకు మేము చూసుకుంటాం. అయితే ఈ కోళ్ళన్నీ ఇదంతా తిరుగుతున్నాయి కదా, దగ్గర దగ్గర 2.5 ఎకరాల ప్లేస్ ఉందన్నారు. సో ఇవన్నీ ఇక్కడ తిరుగుతుంటే వీటికి ఫుడ్ పెట్టాలన్నా కానీ వాటన్నిటిని ఒక ప్లేస్ లో గ్యాదర్ చేయాలంటే ఎలా చేస్తారండి? గ్యాదర్ ఏం లేదు మేడం, జస్ట్ ఇలా ఏది చిన్న రాయలు ఇట్లా వేసినా కోళ్ళు వచ్చేస్తాయి. దాని వేస్తున్నారని ఒకసారి పిలుస్తారా? పిలుస్తాను మేడం. ఇప్పుడు ఇది మట్టే కదా మేడం, చూడండి ఈ మట్టి వేసినా కోళ్ళు వస్తాయి. ఎందుకంటే మాకు ఏదో వేస్తున్నారని. నేను వేసింది ఉట్టి మట్టే మేడం. ఓకే. మట్టి వేసినా సరే వాటికి ఏమైనా ఫుడ్ వేస్తున్నారేమో అనుకుని అదే మేడం, అవే వస్తాయి. ఇంకోటి ఏంటంటే ఈవినింగ్ పూట అయితే ఎక్కడ ఏ కోడి ఉన్నా చుట్టుముట్టు ఇంకా మూలకు ఉంటాయి, వస్తున్నాయి చూడండి, 1-2 అలా వస్తూ ఉంటాయి.
ఏంటంటే చాలా లోపల ఉండడం వల్ల వీటికి వినిపించదు. సాయంత్రం కల్లా మ్యాక్సిమము మొత్తం ఇండే ఉంటాయి, దాదాపు ఒక 300 దాకా ఉంటాయి. ఎప్పుడు కౌంట్ చేసుకోలేదు కానీ ఎక్కడ పోవు కోళ్ళు అయితే. ఓకే, వాటిని బుట్టల కింద పెడుతూ ఉంటారు కదా జనరల్ గా. ఇక్కడైతే షెడ్స్ ఏమైనా ఇలా షెడ్స్ అయినా ఇంకా ఏమైనా ఉన్నాయి? లేదు మేడం, బుట్టల కింద ఎందుకు పెట్టుకుంటారంటే ఊర్లల్లో 1-2 కోళ్ళు ఉంటాయి కాబట్టి కుక్కలు వస్తాయనో పిల్లిలు వస్తాయని చెప్పి బుట్టల కింద కప్పుకుంటారు. ఆ ప్రొటెక్షన్ ఎలా ఉంటుందండి? ఇప్పుడు మీ దగ్గర ఒక డాగ్ కూడా ఉంది, దాంతో ఏం ప్రాబ్లం అయితే ఉండదా? లేదు మేడం, నా దగ్గర మొత్తం 5 డాగ్స్ ఉన్నాయి. అవి ఎక్కడెక్కడ పడుకునే ఉంటాయి. ఇప్పుడు నైట్ అంతా డ్యూటీ చేస్తాయి అవి. చుట్టూ మాకు పింఛన్ ఉంది, ఏ పిల్లి అయితే రాదు లోపల. ఒకవేళ వచ్చిందంటే కోళ్ళు అలర్ట్ చేస్తాయి, అప్పుడు కుక్కలన్నీ అలర్ట్ అయ్యి అవి పిల్లిల వెనకాల పడతాయి. ఇంకా దొంగల భయం అంటారా, చుట్టూ విలాస్ ఉన్నాయి కాబట్టి ఎవరైతే రారు. అన్ని విధాలుగా అంతే బాగుంది, విలేజ్ అట్మాస్ఫియర్ ఉంది, ప్లస్ ఒకవైపు సెక్యూరిటీ ఉంది, ఇంకోవైపు పిల్లులు ఇటువంటి ప్రాబ్లం కూడా లేకుండా చక్కగా అన్ని నీట్ గా అరేంజ్ చేసి అయితే ఉన్నాయి. ఈ పుంజులు కొన్ని పొడుస్తూ ఉంటాయి కదా, వాటిని మరి ఏమైనా సెపరేట్ ప్లేస్ లో పెడతారా లేదంటే ఎలా? పెడతాం మేడం, సెపరేట్ అంటే ఇప్పుడు ఈ జాలీలు ఉన్నాయి రౌండ్ గా, ఈ జాలీలో మేము ఎక్కువ ఏది కొడుతుందో దాన్ని మాత్రమే మేము ప్యాక్ చేస్తాము. కొన్ని రోగాలు వచ్చినాయి కూడా సపరేట్ చేస్తాం. ఇప్పుడు మనం మాట్లాడుకున్నట్టయితే రోగం వస్తే మీరు ఎలా ఐడెంటిఫై చేస్తా అన్నారు, ఇట్లానే డల్లుగున్నాన్ని తీసుకొని అందులో పెడతాం. అది దాని జాలి చుట్టూ తిరిగితే దానికి ఎటువంటి బ్యాక్టీరియా లేదు, ఎటువంటి రోగం లేదని చెప్పి బయటకు వదిలేస్తాం. ఓకే, కోడి పిల్లల్ని అయితే మాత్రం సెపరేట్ గా ఒక ప్లేస్ లో ఒక 100 వరకే జనరేట్ చేసి ఒక దగ్గర పెట్టేస్తారు. 100 రాగానే మళ్ళీ 1 month గ్యాప్ ఇచ్చి మళ్ళీ 100 జనరేట్. అవి కొంచెం పెరగగానే వాటిని బయటికి పంపించేసి మళ్ళీ కొత్తవి చేస్తాం. ఓకే, అక్కడ 2 కనిపించినాయి నాకు చిన్న చిన్న కోడి పిల్లలు. అవి అదే గుడ్లు పొదలలో పెట్టుకుని అది తీసుకొని వచ్చింది, పెట్టింది అది 8 పెట్టింది. 8 లో ఒక 4 ఏమో డల్లుగుంటే వేరే బాక్స్ వేసి పెట్టాము. మిగతా 2 ఏమో ఇట్లానే ఈ పెద్ద కోళ్ళు ఉన్నాయి కదా అవి పీకేసినాయి. ఈ గిన్నె కోళ్ళు మొత్తం అంతా బయట తిరుగుతూ చెట్ల పైన తిరుగుతూ ఉంటాయి కదా, వాటి ఎగ్స్ ఇంకా అక్కడ వెతుక్కోవాల్సింది. అంతే మేము ఏం తీసుకురా మేడం, అవే ఏం చేస్తాయంటే పొదలలో కూర్చొని, వర్షాకాలం కాకపోతేనేమో పిల్లలు మనకు వస్తాయి, వర్షాకాలం అయితే పిల్లలు రావు. ఎందుకంటే వీటి మీద నీళ్ళు పడ్డాయి అనుకుంటే అది పోయినట్టే, గుడ్డు పాడైపోతుంది. దాదాపుగా మేము తెచ్చినవి ఒక 20 గిన్నె కోళ్ళు తెచ్చినాం, 20లో 2 మేలు తెచ్చినాం. వీటికి దాదాపు 50 పిల్లలు వచ్చినాయి, అవన్నీ సేల్ అయిపోయినాయి. ఇప్పుడు మళ్ళీ మేము తెచ్చుకోవాలి అనే ఆలోచన ఒకటి ఉంది, ఒక 50 తెచ్చుదామని చూస్తున్నాము. ప్రస్తుతానికి ఏంటంటే కొంచెం ఈ వర్షాకాలం తగ్గినాక తెద్దామని ఒక హోప్ తోని ఎదురు చూస్తున్నాం. వర్షాలు అయితే కంటిన్యూగా భారీగా వర్షాలు పడ్డాయి, ఇది తగ్గగానే తీసుకొస్తాం మేడం. ఈ టర్కీ కోడి చాలా డిఫరెంట్ గా కనిపిస్తుందండి, అది మేలా? అది మేల్ మేడం. ఇంతకు ముందు ఇక్కడ తిరుగుతుంది, అది ఫీమేల్. ఆ మేల్ వచ్చేసి 4 years ఉంటుంది. అది ఇప్పుడు అది సజ్జలో ఉంది. సజ్జలో అంటే హెయిర్ ఊడిపోయి మళ్ళీ హెయిర్ రావడము. ఇప్పుడు ఆల్రెడీ కొత్త హెయిర్స్ లోపలికి వెళ్ళి వస్తున్నాయి. ఆ హెయిర్ వచ్చేసి మళ్ళీ వస్తే చాలా అందంగా నెమ్లీ లెక్క, ఆల్రెడీ చాలా పెద్దగా ఉంది, ఇంకా పెద్దగా వస్తాయి అన్నమాట. పక్కన ఎట్లున్నదో ఆ హెయిర్ మొత్తం ఆ హైట్ వస్తుంది, సేమ్ నెమ్లీ అనుకోవాలి. వెనకాలకి వెళ్ళి చూస్తే నెమ్లీ లెక్క అవుతుంది, అది నెమ్లీ లెక్క కనిపిస్తుంది. అంటే అది మీరు అట్రాక్టింగ్ గా ఉండడం కోసం తెచ్చారా లేదంటే అట్రాక్టివ్ కోసమే తెచ్చినాను. అది అట్రాక్టివ్ ఉండాలి, అది ఇంకా బాగా ఇప్పుతుంది. ఏంటంటే కొంచెం డల్లుగా ఉంది, నిన్న కొంచెం లైట్ గా వర్షం పడడం వల్ల కొంచెం డల్లుగా ఉంది. దాని తర్వాత అది ఇంకా అది చూస్తేనే అంత అందంగా నెమ్లీ లెక్క కనిపిస్తుంది మేడం. దాని మూతి కూడా కొంచెం డిఫరెంట్ గా ఉందండి, తినడానికి దానికి కంఫర్టబుల్. అది లోపలికి వెళ్ళిపోతుంది, అది ఇప్పుడు దాన్ని ముట్టుకోగానే లోపలికి వెళ్ళిపోతుంది. అది అదేంటంటే ఇట్లా అట్రాక్టివ్ కనిపించాలని అట్లా రౌండ్ చక్కర్లు వేస్తూ ఉంటుంది అది. అంటే షో చేస్తుంది అనమాట. అంతే మేడం, అది షో చేస్తుంది. ఇంకా అది కొంచెం ఇది ఉంది, దాంతో పాటు ఇంకో 2 ఉంటే ఇట్లా ఎవరైనా ఫోన్ పెట్టుకున్నా కెమెరా ఇట్లా ఆన్ చేసినా అది మన దగ్గరే ఉండి మొత్తం రెక్కలు ఓపెన్ చేసి చుట్టూ తిరుగుతుంది. ఆ 2 షో చేస్తాయి అనమాట. అది లేదు, మొన్న రీసెంట్ గా వారం కింద అమ్మేసినాం దానికి. ఫీమేల్ అయితే కొంచెం నార్మల్ గా ఉన్నట్టే, నార్మల్ ఉంటుంది మేడం, అది నార్మల్ గానే ఉంటుంది, సేమ్ పికాక్ లాగానే మేడం. పికాక్ మేల్ కి ఎట్లా ఫంక్స్ ఉంటాయో దానికి కూడా అట్లనే ఉంటాయి. థ్యాంక్ యూ అండి, చాలా చక్కగా ఎక్స్ప్లెయిన్ చేశారు మొత్తం కూడా. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ మేడం.